আঁরার গাড়ি অল তেল দি চলাইতে কিয়ামত চলের, এডেও আধা মাইজ্জাত বাজি যাইতো চা। বিশ্ব অলি শাহেনশাহ জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি ফানি দি চালাইয়ে দে। কি দি? বিশ্ব অলি শাহেনশাহ জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি কি দি চালাইয়ে দে? ফানি দি। আঁরারগুন তেল দি চালাইতে আধা মাইজ্জাত বাজি যার গই। এইসে হন নি? উনরে নজলরে আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত ড্রাইভারে হদ্দে, বাজান টিঁয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তু তো ফকেটত টিঁয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিঁয়া নাই। হদ্দে বাজান কেন গরিগুম, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এলে চলনত লাইতে পারিবি। ও মাজারত টিঁয়া দেদ্দে বউত্তুনে ফুলি টাইটি যাই গই। এডে কা টিঁয়া দিলে? বুইজ্জো? মাজারত কা টিঁয়া দিলে? টিঁয়া ইবা ওই মেডিকেলর দান বাক্সত আনা দিবে। কে মেডিকেল ইন মাজার না? উন দান বাক্স দিলে তো ফইলে ডাক্তার অলে হাই ফেলাইবো। বুইজ্জো? সরকারে দেদ্দে এগুন তুয়াই ফাইতে কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না? কিন্তু আজিয়া মাজারত দরবারত টিঁয়া দিয়ো দে, মইস দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিঁয়ার। চট্টগ্রাম মেডিকেলর মইধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতর কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরের। এহন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আজি আঁরার লই মস্কারি গরর তোরা। এই যে আল্লার অলির মাজার ভাঙ্গার দল, ইসলাম বিহারী অল। ইসলাম বিহারী অল আঁরার হাছে আইয়েরে, এ বছর দুর্গা পূজা ন আইলে হোয়া ন যাইতো, হদুয়া ইসলাম ধর্ম বিহারী আঁরার দেশত আছে। আজীবন আঁরারে মাজার পূজারি ডাইক্কে, তারা যে হত বড় মন্দির পূজারি। উন এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো। উন ন মাতর কা? ঠিক, যে হারে গীতা ফরা শুরু গরিগিয়ে, বনাই হদ্দে আঁর চরি গেইয়ে। যে হারে গীতা ফরা শুরু গরিগিয়ে, বনাই হদ্দে আর হাম আর উগ্গা নাই। মসজিদর উগ্গা মন্দিরত আই গিয়ে গই। জুব্বা ফিন্দি, টুপি ফিন্দি, লাইনে লাইনে মুফতি অল। বড় বড় হত্তর মুফতি অ ভাই। খলিফা অল ফিছদি লাইন ধরাই দিয়ে। মাইকত যাইয়েরে আত তুলি দিয়ে 10 হাতির সামনে। 10 হাতির আট্টাত বডি হদ্দে নমস্কার। ইবা হদ্দে কি দরকার? তোর ধর্ম হাইয়স হাইয়স, ইয়া কি আঁর গুয়া হাই ফেলাবি নে? বুইজ্জো? শেষ গরি দি। আত তুলিয়েরে আরো হই দি, আল্লাহ, এই দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া জানাচ্ছি। হত্তর ধর্ম বিহারী ওডো। হত বড় প্রতারক, এগুন এনে উদ্দি লেবেল ফিন্দে দে। টুপি পাঞ্জাবি ফিন্দে দে, উন ইসলামর বেশ ধইরগে দে, এগুন বেগ্গুন এজিদ, এগুন বেগ্গুন জাহান্নামি। মিলাদুন নবীর মাস আইলে বুঝা যাদ্দে জান্নাতি হারা, জাহান্নামি হারা। মোহরম মাস আইলে বুঝা যাদ্দে এজিদি হারা, হুসাইনি হারা। ঠিক। আর উগ্গা দেইলাম দে ফেসবুকত আত তুলি দেদ্দে। কে কে একটু জান্নাতের টিকিট পেয়েছেন আত তুলো তো। এসো। আঁরার আট্টাত তুলাইয়ো ভাই বিয়াস্তর টিকেটের। ইতে দে 2 দিন বাদে ফেসবুকত দেখির দে। মাইয়াফুয়া উগ্গা লইয়েরে উরে নিচের, ইতার হাফরও নাই, ইবারও নাই। ইতে টিকেট আরেক্কান হাডি গলে গিয়ে গই। খোদার লানত, ন ন ফুতর ফুতাইন। আঁরারে বিয়াস্তর টিকেট ধরাই দি তুই টিকেট আরেক্কান হাডি ফেলালি দে। হত্ত জেনাখোরর বংশধর, এগুন চিন্তা গরো। কি বিরক্তি লাগার না? আজীবন হইতো দে আঁরারে মাজার পূজারি। তইলে আর উগ্গা ডাইরেক্ট বউত দিন অইতে, আঁরা বউত দিন শীতে কষ্ট ফাই, সূর্য তিয়াই লই দে এডে। হতর ইসলাম বিহারী। হদ্দে আঁরে যে ন চিনে ইতে মেডির তলে, ইবারে উরে ন লাগ হবে আর। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। সুন্নিয়তর প্রতীক, আঁরাত্তে যিয়ান আগে ভেজাল আছিল, একজন একজনর মতানৈক্য আছিল, ইয়ান উজু অই গিয়ে গই, সোজা অই গিয়ে গই। এহন সুন্নিয়ত বেগ্গুন এক না? জোরে বলেন, সব সুন্নিয়ত ভাই, প্রত্যেক সুন্নি দরবার। ফতর অই গিয়ে, আঁর ফুতাইনে টিঁয়া হাই ফেলাইয়ে। বড় গরি কও, সমস্ত সুন্নি দরবার সব, কোনো ভেদাভেদ, কোনো ভেদাভেদ, সুন্নিয়তর প্রতীক, সুন্নিয়তর প্রতীক, মোমবাতির আলো, মোমবাতির আলো, মোমবাতির আলো, কোরআন সুন্নার আলো, কোরআন সুন্নার আলো। আহা, আর হদুয়া ফতরা অই গেইয়ে। হদে হুজুর, নিয়ত গরি রাইক্কি দে অইন্য মিক্কা, অনে আবার হুইক্কা বাজাই দিয়ে, ফেরেস্তায় লেখি ফেলাইবো। হনো ভুলন না? উন দুই চাইরর চলমান মূল হতাগুন হই ফেলা ফরেদ্দে। ইন্দে হতা হদ্দে অনে রিয়াইতে না? ওয়াহাবি ন, কওমে লুত। ওয়াহাবি হদ্দে ইবা আলগা বিষয়। ওই আর ন মাইত্তো। তইলে আঁরা সুন্নিয়তর প্রতীক। আরা বছর তো আরা মিক্কা দিয়ো, বউত বছর দিয়ো। উগ্গুয়া একজনরে ফাঠো না। উগ্গুয়া মানুষ যদি আঁরা সংসদ ফইয্যন্ত ফোঁছাইত ফারি, নারায়ে রিসালতর স্লোগান দিয়ে সারা বিশ্বকে খবর করবে ইনশাআল্লাহ। একজন ফাঠো না। একজন। এই যখন না। যে কোনো সুন্নিয়তের একজন ব্যক্তি আপনি সংসদ পর্যন্ত পাঠান। হ্যাঁ, মার্কা কবু। সারা বাংলাদেশত 300 আসন, মোমবাতি, চেয়ার, একতারা। যিন্দি সুন্নিয়তর প্রতীক ফাইবে, ইন্দি মারিবে। বড় গরি কঅ, ঠিক না? ইয়ান আন্নালে মূল বিষয়। বউত দিন বউত মিক্কা দিয়ো। বউত দিন বউত মিক্কা দিয়ো। এবার একবার সুন্নিয়তর মিক্কা দিয়েরে চঅ। আর উগ্গুয়া বেডাইয়েরে হদে সুন্নি অইলে অইবো না, অ ফুতর ফুত জীবনে দি চাইস না। আর বেআক্কল মানুষ বেডা তুই। সুন্নি অইবো না, তুই জীবনে দি চাইস না। চা দুয়ানত ফুডাইয়েরে গাপ মারা দে। এই যে হন নি? অইবো না হন নি কি আবার? দিয়েরে চাবি তো। দিয়স দিবা, হইত ফারিবি। সুন্নিয়তর রাস্তা, মদিনার রাস্তা, জান্নাতর ফথ একমাত্র যদি দেহাইত ফারে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর কেউ জান্নাতর হকদার ন। 73 দলর মইধ্যে 72 দল, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল অইলদে জান্নাতি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। কিরে বা, ঠিক নে? এবার আর ইক্কে ইক্কে লড়াচড়া ন গরো। উগ্গুয়া সুন্নিয়তর হাম গরিত ফারো নি চঅ। উগ্গুয়া মানুষ আঁরা ফাঠাইত ফাইল্লে, আলহামদুলিল্লাহ, খবর অই যাইবো গই। ইয়াল্লাই যত সুন্নি প্রার্থী থিয়াইয়ে, এবার আঁরার অস্তিত্বর লড়াই। অইছে হন নি? অস্তিত্বর লড়াই। সুন্নিয়তরে যদি জিন্দা গরি দিত ন ফারো, তোঁয়ারা মস্কারি গরি গরি যদি দফন গরি দঅ, তইলে আল্লার অলির মাজার রক্ষা গরন কঠিন অই যাইবো গই। শত শত মাজার তো ভাইঙ্গে ভাইঙ্গে। আরো মোবাইলত চাইর কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে ন না? জুব্বা ফিন্দি, চাইর কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে। অনেক মাজার ভাঙা হয়েছে, এবার আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা দিব, ফোয়া হাম চালাইত ফারের মতো। বুইজ্জো? ইয়া ভাঙিবাল্লাই টাইম অইয়ে দে হডে? তইলে চিন্তা গরন, এগুনর সাহস হত বড় বাড়ি গেইয়ে গই। এগুনর সাহস, অ ফুতর ফুত, তুই আইজো ভান্ডারির ফাগল ন চিনস, গৌসে মুখতারর ফাগল ন চিনস, চোখ দুনুয়া খেলিয়েরে মার্বেল খেলিবো দে, খুলিয়েরে। হনো ভুলন না? খবরদার! অলি আল্লার দরবারত যেন খারাপ নজর ন দে মতো। এগুন উজু খিয়াল রাখা ফরিবো। নইলে দরবার রক্ষা গইত্তে ভবিষ্যতে কঠিন অই যাইবো গই। এক্কান বড় গরি দরুদ শরীফ ফরন, সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ আল্লাহ আঁরারে কবুল গরক। আমিন। অনরারে ফাইয়েরে খুশি, ধন্য। তাইলে সুন্নিয়তর প্রতীক উজু খিয়াল গরিগো, সময় সাময়িক এবং বিষয়। আঁরা আজীবন শুধু সুন্নি সুন্নি গরিদ্দে। আইজ উগ্গুয়া ব্যক্তিরে সংসদ ফইয্যন্ত ফাঠাইত ফারগি নে? আফসোস আঁরাত্তে। কিন্তু সুন্নি জুলুস আইলে মানুষর অভাব নাই। আজীবন সুন্নি। ঠিক না? মূল বিষয়, ইবা হডে যার গইদ্দে? আচ্ছা, যা মতি আইয়্যে গই। ন জামিলে শীত কেইল্লা দিন। তইলে মূল বিষয় অইলদে সুন্নিয়ত রক্ষা গরিবাল্লাই আঁরাত্তে সুন্নিয়তর প্রতীক অল খিয়াল থাইবো না? আল্লাহ থাকিবার তৌফিক দোক। একটু জোরে বলেন। দিলে অই যাইবো গই। যদি আপনারা না দিতেন, তিনবার আমাদের চন্দনাইশের মধ্যে সুলেমান ফারুকী কিভাবে ভাইস চেয়ারম্যান হলো? যদি আমরা না দিই, আমরা দিয়েছি দে তই ইয়ার মাহমুদ পিয়ারু সাহেব সৈয়দ ফটিয়ার মধ্যে ভাইস চেয়ারম্যান হয় নাই? সুন্নিয়তর প্রতীকে, ঠিক না? তো ইনশাআল্লাহ হবে, এই বিশ্বাস রাখেন। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। বন্ধুর শরীরে যদি কেউ আঘাত করে, আল্লাহ বরদাস্ত করবে না। من عادى لي وليا فقد آذنته بالحرب। অলি আল্লাহর সাথে মশকরা করা মানে আল্লাহ তার সাথে যুদ্ধ ঘোষণা করেছেন। আমাদের ভবিষ্যৎ অন্ধকার। গতকাল না গত পরশু দেখলাম সাদ্দাম হোসেন, যার স্ত্রী ফাঁসি খেয়ে মারা গেল এবং তার ছেলেটাকে পানিতে চুবাই মেরে ফেললো, অসহ্য হয়ে গেছে। ওবা কও না, মানবতা বলতে একটা শব্দ আছে তো। ইবারে পেরোল মুক্তি দিয়েরে ইবা জানাজা ফরিত ন ফাইত্তো? এক্কানা বউঅরে ফোয়ারে ভালা গরি চাইত ন ফাইত্তো? এসে হঅন নি? সংস্কার হডে? সংস্কার হডে আঁরারে? সংস্কার গরিবাল্লাই যুদ্ধ গরিয়েরে এদ্দুর ফইয্যন্ত আইলাম। এটা কি সংস্কার? এসে সংস্কার ইয়ানরে কঅ দে না? উগ্গুয়া নিরাপদে এহন মানুষ রাইতর 10টা বাজে আঁড়িত ফারের না? মনত এক্কান কি থাকে? মুসিবত তো ইয়ারে বেশি গিয়ে উল্টো। ন মাতর কা? ইয়ে তো উল্টো আরো ডর বেশি গিয়ে গই। আগে যা ন মরে ইয়াত্তুন বেশি মরি গিয়ে, ইয়ার ভিতরে। এসে হঅন নি? ইয়ে তো উল্টো অই গিয়ে গই। আল্লাহ আমাদেরকে, আমাদের দেশকে এমন একটা ব্যক্তি আল্লাহ এনে দোক, যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, দরবার, সাধারণ মানুষ যেভাবে রক্ষা পায়, এরকম একজন প্রতিনিধি আল্লাহ বাংলার জমিনত এনে দোক। আমিন। বড় গরি কও না, বিরক্ত ন অইয়ো। দেশের হাল পরিস্থিতি বেশি খারাপ। এগুন যদি ক্লিয়ার গরিত ন ফারে, তইলে আঁরার ভবিষ্যৎ অন্ধকার। উগ্গুয়া যদি এজিদ বাহিনীর দল যদি আই যাগই দে অয়, তইলে আর ঘরত্তুন বার অওয়া ফইত্তো ন। মিছা হঅর নি? এই দরবার এগুন আর রক্ষা গরিত ফাইত্তাম ন। তারা মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। সুন্নি যত খতিব আছে এগুনরে কলে বেকলে দুঁরাই দেদ্দে, কলা কৌশলে। এক্কা হঅ না, ঠিক নে? তইলে ভাই অল, মুরব্বি অল, সুন্নিয়তর পক্ষে থাকন। এখনো সময় আছে, এখনো সুযোগ আছে। এগুন যদি ন গরন, তইলে ভবিষ্যৎ ফুরাই অন্ধকার, ফুরাই অন্ধকার আঁরার লাই। নুরাল ফাগলা, কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে, নুরাল ফাগলা ইবা শেষ যার গরি। কবরত দি ফেলাইলে ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? কবরত্তুন তুলিয়েরে যে জ্বালাই ফেলন, আয়ামে জাহেলিয়া যুগের মধ্যে যেই ঘটনা ঘটে নাই, সেই ঘটনা আমরা এই গত বছরের মধ্যে দেখলাম। এক্কা বড় গরি কও না। মাজারত গরু ন লই যাইয়ো, মাজারত উট ন লই যাইয়ো, মাজারত ঘোড়া ন লই যাইয়ো, মাজারত মইষ ন লই যাইয়ো, মাজারত ছাগল ন লই যাইয়ো, কিয়া? বেদাত। তো মাজারত নঅন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে তুই ফেট্টো গরুগ্গা যে চুরি গরি লই আলি, ডেকচিগ্গা যে চুরি গরি লই আলি, গিরিল্লান যে চুরি গরি লই আলি, হতর ফেটো ভাই, টইন্নুন ফেট ডুলাই ডুলাই লই আইয়ের দে। নঅন বেদাত হলি আনন কিভাবে জায়েজ মনে গইল্লি? ন মাতর কা? গালরে আরো বেঁডাই বেঁডাই হঅর, ন যাইবা, মাজারত ন যাইবা, গরু ন দিবা, ছাগল ন দিবা, উছিলা ন মানিবা, উছিলা ন মাগিবা। উছিলা বলে ন মাইগদো। তারার ছাতরি মাগানি দেকি আঁরা উদ্দা ছিটি যাইবার টাইম অইয়্যে। ফোয়া হদুয়া লই যাইয়েরে মাগেদ্দে। ইতা আঁরারে হঅদ্দে ন মাগিবা। যা চাইবা আল্লার হাছে চাইবা। হতন বাদে আবার আত তুলি হঅদে, ও বা, বিদেশত্তুন সোলা মানে আঁর লাই 5000 গো টিঁয়া দিয়ে আঁর হাছে দোয়া চাইয়্যে। কে বিদেশত খোদা নাই, তোরে খাসা খাসা আর আবার। হত্ত চিটিং সার এগুন। এহন হইয়্যে দে উছিলা ন মাগিবা। এহন হঅদে সোলা মানে আঁরে বিদেশত্তুন 5000 গো টিঁয়া দিয়ে এরে, আঁর লাই আঁর হাছে দোয়া চাইয়্যে। কে খোদা বিদেশত নাই? ন, টিঁয়া উন এডে লাই দে, খোদা এডে আছে ইক্কা চাই ফেলা। হতা ইয়েন হইয়্যে না? মাল্লুন তো ধরি গল্লাই ফেলাইয়্যে। হত বড় মির্জাফর মোনাফেক চিন্তা গরো। হনো ভুল অর না? মাজারত যন শিরিক, ফাতিয়া দন শিরিক, ওরস গরন শিরিক, মিলাদ নবী যন শিরিক, জিয়ারত গরন শিরিক, জানাজার ফরে মুনাজাত শিরিক, এনে 4 দিন্না গরন শিরিক, কোরআন শরীফ ফরন শিরিক, কবরস্থানত জানাজার ফরে সম্মিলিত মুনাজাত শিরিক, ফরজ নামাজর ফরে মুনাজাত গরন সম্মিলিত শিরিক। হরে হেন গালাগালি রোডো। বেগ্গুন বেদাত হঅর, বেগ্গুন শিরিক হঅর। কিয়া? শিরিক অই গেইয়ে গই, বেদাত অই গেইয়ে গই। এক্কানা মা বাফরে ওস্তাদ অলে ফরাইয়্যে দে, এক্কানা কদমবুসি গরি মা বাফরে সালাম গরন শিরিক। ওই চ। মা বাফরে এক্কানা ইদে ফরবে, মাদ্রাসাত্তুন যাই চঅরিত্তুন আইয়েরে এক্কানা কি গরিগিয়ে দে? কদমবুসি গরিগিয়ে দে। শিরিক। হদে কিয়া? হদে উই তো ইদে। এই চ। হল্লা ইবে কি ইদে? উই তো ইদে এল্লাই শিরিক কই দে। এই আনোয়ারার জবিনর জ্বালা লইক্কে দে কুনে চিতত না উইতত? তে ফুতে শিরিকর বাতে হার কেনে? হত চিটিং এগুন চিন্তা গর। শুধু সালাম গরন শিরিক ন ফুতর ফুত, সুন্নতে সাহাবা। মা বাফরে, ওস্তাদরে, মুরুব্বিরে সালাম গরন ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো হইয়্যে দে ন, আঁর নুরুন নবী হইয়্যে দে মা বাফর কদমত চুমা দিবাল্লাই। বুইজ্জো? মা বাফর কদমত কি দিতো? তো চুমা দিতো ফেট্টুয়া, চুমা দিতো হইলে তো হল্লা ইবে কি উতুর বিলত লাই আবি নে? বুইজ্জো? এগুন হইলে এরি বেতাল মিক্কা অই যাগই দে। তুই উইত অইলে শিরিক কলি, রসুলে পাকে হদ্দে সালাম ন, কি দে? ন মাতর কা? তো চুমা দিলে হল্লা ইবে হডে? উতুর বিলে লাই আইস্যুম না? তে এগুনর আকলর উদ্দি শুয়ুরের কুঁড়ে ফেশাব ন গরি কি? উইতত হইলাম দে, তুই হতক্ষণ হডে আছিলি? এই ওয়াকাররে বুঝাইত ফাইত্তাম না, তুই অইলে সিনিয়র মানুষ। হইলাম দে কি, ধান উইতত না চিতত? ইয়ান হই। তুই কিন্তু অইন্য তালত আছিলি, বিড়ি টানর নি হইত ফাইত্তাম না। অই তইলে ফাঁস অই গেছে। তইলে বিরক্তি লার নে হনো? আহা। বেদাত হইতে হইতে, শিরিক হইতে হইতে আঁর ফুতাইনে শুয়ুরর গোস্ত ফইজ্জন্ত খাই ফেলার। এসে হঅ না, ঠিক নে? আহা, অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু, এগুনত্তু বেলায়ত আছে। শেরে বাংলা শাহ হুজুরর লই মোনাজারা গইত্তো দে মলই এগুন হনো ছোড ছাড ন। উনত্তু এলমে কালামে গটগইট্টা আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই মরার ফরে চাইরগান টেঁরা ফইজ্জন্ত নাই। হঅ না। চাইরগান টেঁরা ফইজ্জন্ত। কিন্তু রাইতে 3টা বাজে যাইয়েরে চঅ গই, শেরে বাংলা শাহ হুজুর মাজারত আশেক অলে জিয়ারত গরের। গৌসে মাইজভান্ডারী হজরত কেবলার ওরস গেইয়ে দে না 10 মাঘত? উন্না মাতর কা? 10 মাঘত ওরস গেইয়ে দে। যেদুয়া মোষ গরু ঢুইক্কে, মোষ গরু ঢুইক্কে দে ন, বেগ্গুন কেরামত ঢুইক্কে দে। কেউ হদ্দে আজি আঁত্তু 10 বছর উগ্গুয়া ফোয়া ন দে। এবারে যুদি আল্লায় উগ্গুয়া গৌসে ভান্ডারীর উছিলে যুদি আঁরে উগ্গুয়া যুদি ফোয়া দে দে, আল্লার বন্ধুর উছিলে, আঁই হজরতর ওরসত উগ্গুয়া মোষ দিয়ুম। দে দে ওরস আইস্তে আইস্তে আল্লার রহমত উগ্গুয়া সন্তান গর্ভত আই গেইয়ে গই। এই মামলাগান খালাস অইলে আঁই হযরত গাউসুল আজম মাইজভান্ডারীর ওরসর মইধ্যে উগ্গা কি দিয়ুম? মইষ দিয়ুম। মামলা খালাস অই গিয়ে গই, মইষ গলাই গিয়ে গই। তইলে মইষ গলদ্দে ন, কেরামত গলদ্দে। এক এগ্গুয়া মইষ গরু গলই দে ন, কেরামত গলই দে। এক্কান বড় গরি হঅ না। অলি আল্লাহ চিনো গই। অলি আল্লাহ চিনিলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। তোলায় তোলায় সম্মান। 1000 বছর, 500 বছর, 1500 বছর ফরও যারা আল্লার অলি, কবর কুরনর উঁয়ারে উঁয়ারে, শরীল তো দূরর হতা, কাফনত দাগ ন লাগে দে এইল্লা বউত আল্লার অলি ফরি রইয়ে দে ন? এক্কান বড় গরি হঅ না। আছে। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। আল্লার বন্ধু ইবা বড় নিয়ামত। আঁরার গাড়ি অল তেল দি চলাইতে কিয়ামত চলের, এডেও আধা মাইজ্জাত বাজি যাইতো চা। বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি ফানি দি চালাই দে। কি দি? বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি কি দি চালাই দে? ফানি দি। আঁরারগুন তেল দি চালাইদ্দে আধা মাইজ্জাত বাজি যার গই। এইসে হঅন নি? উনরে নজলরে আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত ড্রাইভারে হদ্দে, বাজান টিঁয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তু তো ফকেটত টিঁয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিঁয়া নাই। হদ্দে বাজান কেন গরিগুম, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এইল্লা চলনত লাইত ফারিবি। কেন বেলায়ত উবা? বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। বেরে হদ্দে অলি আল্লাহ। না, না, ইয়ান তো ঠিক আছে। ও মাজারত টিঁয়া দেদ্দে বউত্তুন ফুলি টাইট অই যায় গই। এডে কা টিঁয়া দিলা? বুইজ্জো? মাজারত কা টিঁয়া দিলা? টিঁয়া ইবা ওই মেডিকেলর দান বাক্সত আনা দিবা। কে মেডিকেল ইন মাজার না? উন দান বাক্সত দিলে তো ফইলে ডাক্তর লাগাই ফেলাইবো। বুইজ্জো? সরকারে দেদ্দে গুন তুয়াই ফাইতে কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না? কিন্তু আজিয়া মাজারত দরবারত টিঁয়া দিয়ো দে, মইষ দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিঁয়ার চট্টগ্রাম মেডিকেলর মইধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতর কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরে। এহন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আইয়্যোন। আজি আঁরার লই মস্কারি গরর তোরা। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, অলিকুল শিরোমণি ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। গাউসুল আজম মোহাম্মদ কে পেয়ারে, গাউসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। অলি আল্লার হতা কোরআন হাদিসে ন থাইলে আঁরা ন হইতাম দেরি। আল্লায় কোরআনত দলিল গরি কি দেন? আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু হবে, অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লার নাই দে ন, অলি আল্লার সাথে যার সম্পর্ক রেখেছে তারও নাই। এক্কান বড় গরি হঅ না, তারারও নাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার, ইবা ফাআরর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুরতরি। ক মাস হইলাম দে? 6 মাস। দাতা মানি দেনেওয়ালা। ইবারে মাইনষে কিছু সাহাইয্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ ন হইদ্দে না? ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কি গইত্তো? দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যায়গই। দানর দ্বারা বলা মুসিবত, الصدقة ترد البلاء। সদকার দ্বারা বলা মুসিবত যায়গই। এইল্লা এক্কান এই কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্কি, জিন, ভূত, এন্ডে বেগ্গুনর ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি, হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ হন না। ইয়ান হনে দিয়ে দে, ইয়ান কি? সুন্নিয়তর প্রতীক, আঁরাত্তে যিয়ান আগে ভেজাল আছিল, একজন একজনর মতানৈক্য আছিল, ইয়ান উজু অই গেইয়ে গই, সোজা অই গেইয়ে গই। এখন সুন্নিয়ত বেগ্গুন এক না? জোরে বলেন, সব সুন্নিয়ত ভাই, প্রত্যেক সুন্নি দরবার। ফতর অই গিয়ে, আঁর ফুতাইনে টিঁয়া খাই ফেলাইয়ে। বড় গরি কও, সমস্ত সুন্নিয়ত, সমস্ত সুন্নি দরবার সব, কোনো ভেদাভেদ, কোনো ভেদাভেদ। সুন্নিয়তর প্রতীক, সুন্নিয়তর প্রতীক মোমবাতির আলো, মোমবাতির আলো, মোমবাতির আলো, কোরআন সুন্নার আলো, কোরআন সুন্নার আলো। আহা, আর হদুয়া ফতর অই গেইয়ে। হদু হুজুর, নিয়ত গরি রাইক্কি দে অইন্য মিক্কা, অনে আবার হুইক্কা বাজাই দিয়ো, ফেরেস্তায় লেখি ফেলাইবো। হনো ভুল অর না? উন দুই চাইরর চলমান মূল হতাগুন হই ফেলা ফরেদ্দে। ইন্দি হতা হদ্দে অনে রিয়াইতে না? ওয়াহাবি ন, কওমে লুত। ওয়াহাবি হদ্দে ইবা আলগা বিষয়। ওই আর ন মাইত্তো। তইলে আঁরা সুন্নিয়তর প্রতীক। আরা বছর তো আরা মিক্কা দিয়ো, বউত বছর দিয়ো। উগ্গুয়া, উগ্গুয়া একজনরে ফাঠো না। উগ্গুয়া মানুষ যদি আঁরা সংসদ ফইয্যন্ত ফোঁছাইত ফারি, নারায়ে রিসালতর স্লোগান দিয়ে সারা বিশ্বকে খবর করবে ইনশাআল্লাহ। একজন ফাঠো না। একজন। এই যখন না। যে কোনো সুন্নিয়তের একজন ব্যক্তি আপনি সংসদ পর্যন্ত পাঠান। হ্যাঁ, মার্কা কবু। সারা বাংলাদেশর 300 আসন, মোমবাতি, চেয়ার, একতারা। যিন্দি সুন্নিয়তর প্রতীক ফাইবে, ইন্দি মারিবে। বড় গরি কঅ, ঠিক না? ইয়ান আর নইলে মূল বিষয়। বউত দিন বউত মিক্কা দিয়ো। বউত দিন বউত মিক্কা দিয়ো। এবার একবার সুন্নিয়তর মিক্কা দিয়েরে চঅ। আর উগ্গুয়া বেডায় এরে হদ্দে সুন্নি অল অইবো না, ও ফুতর ফুত জীবনে দি চাইয়িস না। আরা বেআক্কল মানুষ বেডা তুই। সুন্নি অইবো না, তুই জীবনে দি চাইয়িস না। চা দুয়ানত ফুডাইয়েরে গাপ মারা দে। এই যে হন নি? অইবো না হন নি কি আবার? দিয়েরে চাবি তো। দিয়স দিবা, হইত ফারিবি। সুন্নিয়তর রাস্তা, মদিনার রাস্তা, জান্নাতের পথ একমাত্র যদি দেহাইত ফারে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর কেউ জান্নাতর হকদার ন। 73 দলর মইধ্যে 72 দল, كلهم في النار, জাহান্নামি। উগ্গুয়া দল অইলদে জান্নাতি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। কিরে বা, ঠিক নে? এবার আর কে কে লড়াচড়া ন গরো। উগ্গুয়া সুন্নিয়তর হাম গরিত ফারো নি চঅ। উগ্গুয়া মানুষ আঁরা ফাঠাইত ফাইল্লে, আলহামদুলিল্লাহ, খবর অই যাইবো গই। ইয়াল্লাই যত সুন্নি প্রার্থী থিয়াইয়ে, এবার আঁরার অস্তিত্বর লড়াই। এই হন নি? অস্তিত্বর লড়াই। সুন্নিয়তরে যুদি জিন্দা গরি দিন ন ফারো, তোঁয়ারা মশকারি গরি গরি যুদি দফন গরি দঅ, তইলে আল্লার অলির মাজার রক্ষা গরন কঠিন অই যাইবো গই। শত শত মাজার তো ভাইঙ্গে ভাইঙ্গে। আরো মোবাইলত চার কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে ন না? জুব্বা ফিন্দি, চাইর কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে। অনেক মাজার ভাঙা হয়েছে, এবার আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা দিব, ফোয়া হাম চালাইত্তারে মতো। ইয়া ভাঙিবাল্লাই টাইম অইয়ে দে হডে? তইলে চিন্তা গরন, এগুনর সাহস হত বড় বাড়ি গেইয়ে গই। এগুনর সাহস, অ ফুতর ফুত, তুই আইজো ভান্ডারির ফাগল ন চিনস, গৌসে মুখতারর ফাগল ন চিনস, চোখ দুনুয়া খেলিয়েরে মার্বেল খেলিবো দে, খুলিয়েরে। হনো ভুলন না? খবরদার! অলি আল্লার দরবারত যেন খারাপ নজর ন দে মতো। এগুন উজু খিয়াল রাখা ফরিবো। নইলে দরবার রক্ষা গইত্তে ভবিষ্যতে কঠিন অই যাইবো গই। এক্কান বড় গরি দরুদ শরীফ ফরন, সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ يا رسول الله عليكم سلام يا حبيب الله عليكم. আল্লাহ আঁরারে কবুল গরক। আমিন। অনরারে ফাইয়েরে খুশি, ধইন্য। তাইলে সুন্নিয়তর প্রতি উজু খিয়াল গরিগো, সময় সাময়িক এগুন বিষয়। আঁরা আজীবন শুধু সুন্নি সুন্নি গরিদ্দে। আইজ উগ্গো ব্যক্তিরে সংসদ ফইয্যন্ত ফাটাইত ফার গি নে? আফসুস আঁরাত্তে। কিন্তু সুন্নি জুলুস আইলে মানুষর অভাব নাই। আজীবন সুন্নি। ঠেক্কানা মূল বিষয়, ইবা হডে যার গই দে? আচ্ছা, যা মতি আইয়ো গই। জামিলে শীত খেলিয়া দিন। তইলে মূল বিষয় অইলদে সুন্নিয়ত রক্ষা গরিবাল্লাই আঁরাত্তে সুন্নিয়তর প্রতি অল খিয়াল থাইবো না? আল্লাহ থাকিবার তৌফিক দোক। একটু জোরে বলেন। দিলে অই যাইবো গই। যদি আপনারা না দিতেন, তিনবার আমাদের চন্দনাইশের মধ্যে সুলেমান ফারুকী কিভাবে ভাইস চেয়ারম্যান হলো? যদি আমরা না দিই, আমরা দিয়েছি দে তো ইয়ার মাহমুদ পিয়ারু সাহেব সৈয়দ ফটিয়ার মধ্যে ভাইস চেয়ারম্যান হয় নাই? সুন্নিয়তর প্রতীকে, ঠিক না? তো ইনশাআল্লাহ হবে, এই বিশ্বাস রাখেন। অলি আল্লাহ, অলি আল্লাহ মানে আল্লার বন্ধু। বন্ধুর শরীরে যদি কেউ আঘাত করে, আল্লায় বরদাস্ত করবে না। من عادى لي وليا فقد آذنته بالحرب. অলি আল্লাহর সাথে মশকরা করা মানে আল্লাহ তার সাথে যুদ্ধ ঘোষণা করেছেন। আমাদের ভবিষ্যৎ অন্ধকার। গতকাল না গত পরশু দেখলাম সাদ্দাম হোসেন, যার স্ত্রী ফাঁসি খেয়ে মারা গেল এবং তার ছেলেটাকে পানিতে চুবাই মেরে ফেললো, অসহ্য হয়ে গেছে। ওবা কও না, মানবতা বলতে একটা শব্দ আছে তো। ইবারে পেরোল মুক্তি দিয়েরে ইবা জানাজা ফরিত ন ফাইত্তো? এক্কানা বউঅরে ফোয়ারে ভালা গরি চাইত ন ফাইত্তো? এইসে হঅন নি? সংস্কার হডে? সংস্কার হডে আঁরারে? সংস্কার গরিবাল্লাই যুদ্ধ গরিয়েরে এদ্দুর ফইয্যন্ত আইলাম। এটা কি সংস্কার? এইসে। সংস্কার ইয়ানরে কঅ দে না? উগ্গো নিরাপদে এহন মানুষ রাইতর 10টা বাজে আঁড়িত ফারের না? মনত এক্কান কি থাকে? মুসিবত তো আরো বেশি গিয়ে উল্টো। উন্না মাতর কা? ইয়ে তো উল্টো আরো ডর বেশি গিয়ে গই। আগে যা ন মরে ইয়াত্তুন বেশি মরি গিয়ে, ইয়ার ভিতরে। এইসে হঅন নি? ইয়ে তো উল্টো অই গিয়ে গই। আল্লাহ আমাদেরকে, আমাদের দেশকে এমন একটা ব্যক্তি আল্লাহ এনে দোক, যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, দরবার, সাধারণ মানুষ যেভাবে রক্ষা পায়, এরকম একজন প্রতিনিধি আল্লাহ বাংলার জমিনত এনে দোক। আমিন। বড় গরি কও না, বিরক্ত ন অইয়ো। দেশের হাল পরিস্থিতি বেশি খারাপ। এগুন যুদি ক্লিয়ার গরিত ন ফারে, তইলে আঁরার ভবিষ্যৎ অন্ধকার। উগ্গুয়া যুদি এজিদ বাহিনীর দল যুদি আই যাগই দে অয়, তইলে আর ঘরত্তুন বার অওয়া ফইত্তো ন। মিছা হঅর নি? এই দরবার এগুন আর রক্ষা গরিত ফাইত্তাম ন। তারা মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। সুন্নি যত খতিব আছে এগুনরে হলে বেকলে দুঁরাই দেদ্দে, কলা কৌশলে। এক্কা হঅ না, ঠিক নে? তইলে ভাই অল, মুরব্বি অল, সুন্নিয়তর পক্ষে থাকন। এখনো সময় আছে, এখনো সুযোগ আছে। এগুন যুদি ন গরন, তইলে ভবিষ্যৎ ফুরাই অন্ধকার, ফুরাই অন্ধকার আঁরার লাই। নুরাল ফাগলা, কবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে, নুরাল ফাগলা ইবা সেজদার গোয়ারি। কবরত দি ফেলাইলে ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? কবরত্তুন তুলিয়েরে যে জ্বালাই ফেলন, আয়ামে জাহেলিয়া যুগর মইধ্যে যেই ঘটনা ঘটে নাই, সেই ঘটনা আমরা এই গত বছরর মইধ্যে দেখলাম। এক্কা বড় গরি হঅ না। মাজারত গরু ন লই যাইয়ো, মাজারত উট ন লই যাইয়ো, মাজারত ঘোড়া ন লই যাইয়ো, মাজারত মোইষ ন লই যাইয়ো, মাজারত ছাগল ন লই যাইয়ো, কিয়া? বেদাত। তো মাজারত নঅন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে তুই ফেট্টুয়া গরুগ্গা যে চুরি গরি লই আলি, ডেকচিগ্গা যে চুরি গরি লই আলি, গিরিল্লান যে চুরি গরি লই আলি, হতর ফেটো ভাই, ঠইন্নুন ফেট ডুলাই ডুলাই লই আইয়ের দে। নঅন বেদাত হলি আনন কিভাবে জায়েজ মনে গইল্লি? মুন ন মাতর কা? গালরে আরো বেঁডাই বেঁডাই হর, ন যাইবা, মাজারত ন যাইবা, গরু ন দিবা, ছাগল ন দিবা, উসিলা ন মানিবা, উসিলা ন মাগিবা। উসিলা বলে ন মাইগদো। তারার চাতরি মাগানি দেকি আঁরা উদ্দা ছিটি যাইবার টাইম অইয়্যে। ফোয়া হদুয়া লই যাইয়েরে মাগেদ্দে। ইতা আঁরারে হদ্দে ন মাগিবা। যা চাইবা আল্লার হাছে চাইবা। হতন বাদে আবার আত তুলি হদ্দে, "ও বা, বিদেশত্তুন চলা মানে আঁর লাই 5000 টিঁয়া দিয়ে আঁর হাছে দোয়া চাইয়ে।" কে বিদেশত খোদা নাই তোরে হাছা হাছা আর আবার। হত্ত চিটিং চার এগুন। এহন হইয়ে দে উসিলা ন মাগিবা। এহন হদ্দে চলা মানে আঁরে বিদেশত্তুন 5000 টিঁয়া দিয়ে এরে, আঁর লাই আঁর হাছে দোয়া চাইয়ে। কে খোদা বিদেশত নাই? ন টিঁয়া উন এডে লাই দে, খোদা এডে আছে ইক্কা চাই ফেলা। হতা ইয়েন হইয়ে না, মাল্লুন তো ধরি গল্লাই ফেলাইয়ে। হত বড় মির্জাফর মোনাফেক চিন্তা গরো। হনো ভুলন না? মাজারত যন শিরিক, ফাতিয়া দন শিরিক, ওরস গরন শিরিক, মিলাদুন্নবী যন শিরিক, জিয়ারত গরন শিরিক, জানাজার ফরে মুনাজাত শিরিক, এনে চাইরদিন্না গরন শিরিক, কোরআন শরীফ ফরন শিরিক, কবরস্থানত জানাজার ফরে সম্মিলিত মুনাজাত শিরিক, ফরজ নামাজর ফরে মুনাজাত গরন সম্মিলিত শিরিক। হরে হেঙ্কা লাগালি রোডো। বেগ্গুন বেদাত হর, বেগ্গুন শিরিক হর। কিয়া? শিরিক কই গিয়ে গই, বেদাত কই গিয়ে গই। এক্কানা মা বাফরে ওস্তাদ অলে ফরাইয়ে দে, এক্কানা কদম বুসি গরি মা বাফরে সালাম গরন। শিরিক! ওই চ। মা বাফরে এক্কানা ইদে ফরবে, মাদ্রাসাত্তুন যাই শঅরিত্তুন আইয়েরে এক্কানা কি গরি দে? কদম বুসি গরি দে। শিরিক! হদে কিয়া? হদে উইত অইয়ে দে। এই চ। হল্লা ইবা কি অইয়ে দে? উইত অইয়ে দে এল্লাই শিরিক কই দে। এই আনোয়ারার জবিনত জ্বালা লইক্কে দে গুনে চিতত না উইতত? তে ফুতে শিরিকর বাতে হার খায় নে? হত চিটিং এগুন চিন্তা গর। শুধু সালাম গরন শিরিক ন ফুতর ফুত, সুন্নতে সাহাবা। মা বাফরে, ওস্তাদরে, মুরব্বিরে সালাম গরন ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো হইয়ে দে ন, আঁর নুরুন্নবী হইয়ে দে মা বাফর কদমত চুমা দিবাল্লাই। বুইজ্জো? মা বাফর কদমত কি দিতো? তো চুমা দিতো ফেট্টুয়া, চুমা দিতো হইলে তো হল্লা ইবা কি উতুর বিলে লাই আবি নি? বুইজ্জো? এগুন হইলে এরি বেতাল মিক্কা অই যাগই দে। তুই উইত অইলে শিরিক কলি, রসুলে পাকে হদ্দে সালাম ন, কি দে? ন মাতর কা? তো চুমা দিলে কল্লা আইবো হডে? উত্তর বিলে লাই আইস্যুম না? তে এগুনর আকলর উদ্দি শুয়ুরের কুঁড়ে ফেশাব ন গরি কি? ওই তো কইলাম দে, তুই কতক্ষণ হডে আছিলি? এই ওয়াকাররে বুঝাইত ফাইত্তাম না, তুই অইলে সিনিয়র মানুষ। কইলাম দে কি, ধান উইতত না চিতত? ইয়ান কই। তুই কিন্তু অইন্য তালত আছিলি, বিড়ি টানর নি কইত ফাইত্তাম না। ওই তইলে ফাঁস অই গেছে। তইলে বিরক্তি লাগার নে হনো? আহা। বেদাত কইতে কইতে, শিরিক কইতে কইতে আঁর ফুতাইনে শুয়ুরর গোস্ত ফইজ্জন্ত খাই ফেলার। এসে কও না, ঠিক নে? আহা, অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু, এগুনত্তে বেলায়ত আছে। শেরে বাংলা শাহ হুজুরর লই মোনাজারা গইত্তো দে মলই এগুন হনো ছোড ছাড ন। উনত্তে এলমে কালামে গটগইট্টা আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই মরার ফরে চাইরগান টেঁরা ফইজ্জন্ত নাই। হঅ না। চাইরগান টেঁরা ফইজ্জন্ত। কিন্তু রাইতে 3টা বাজে যাইয়েরে চঅ গই, শেরে বাংলা শাহ হুজুর মাজারত আশেক অলে জিয়ারত গরের। গৌসে মাইজভান্ডারী হজরত কেবলার ওরস গেইয়ে দে না 10 মাঘত? উন ন মাতর কা? 10 মাঘত ওরস গেইয়ে দে। যেদুয়া মইষ গরু ঢুইক্কে, মইষ গরু ঢুইক্কে দে ন, বেগ্গুন কেরামত ঢুইক্কে দে। কেউ হদ্দে আজি আঁত্তে 10 বছর উগ্গুয়া ফোয়া ন দে। এবারে যুদি আল্লায় উগ্গুয়া গৌসে ভান্ডারীর উসিলে যুদি আঁরে উগ্গুয়া যুদি ফোয়া দে দে, আল্লার বন্ধুর উসিলে, আঁই হজরতর ওরসত উগ্গুয়া মইষ দিয়ুম। দে দে ওরস আইস্তে আইস্তে আল্লার রহমতে উগ্গুয়া সন্তান গর্ভত আই গেইয়ে গই। এই মামলাগান খালাস অইলে আঁই হজরত গৌসুল আজম মাইজভান্ডারীর ওরসর মইধ্যে উগ্গুয়া কি দিয়ুম? মইষ দিয়ুম। মামলা খালাস অই গেইয়ে গই, মইষ গলাই গেইয়ে গই। তইলে মইষ গলদ্দে ন, কেরামত গলদ্দে। এক এগ্গুয়া মইষ গরু গলইয়ে দে ন, কেরামত গলইয়ে দে। এক্কান বড় গরি হঅ না। অলি আল্লাহ চিনো গই। অলি আল্লাহ চিনিলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। তোলায় তোলায় সম্মান। 1000 বছর, 500 বছর, 1500 বছর ফরও যারা আল্লার অলি, কবর কুরনর উঁয়ারে উঁয়ারে, শরীল তো দূরর কথা, কাফনত দাগ ন লাগে দে এইল্লা বউত আল্লার অলি ফরি রইয়ে দে ন? এক্কান বড় গরি হঅ না। আছে। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। আল্লার বন্ধু ইবা বড় নিয়ামত। আঁরার গাড়ি অল তেল দি চালাইতে কিয়ামত চলের, এডেও আধা মাইজ্জাত বাজি যাইতো চা। বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি ফানি দি চালাইয়ে দে। কি দি? বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি কি দি চালাইয়ে দে? ফানি দি। আঁরারগুন তেল দি চালাইদ্দে আধা মাইজ্জাত বাজি যার গই। এইসে হঅন নি? উনরে নজলরে আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত, ড্রাইভারে হদ্দে বাজান টিঁয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তু তো ফকেটত টিঁয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিঁয়া নাই। হদ্দে বাজান কেন গরিগুম, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এইল্লা চলনত লাইতে পারিবি। কেন বেলায়ত উবা? বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। বেরে হদ্দে অলি আল্লাহ। না, না, ইয়ান তো ঠিক আছে। ও মাজারত টিঁয়া দেদ্দে বউত্তুনে ফুলি টাইটি যাই গই। এডে কা টিঁয়া দিলা? বুইজ্জো? মাজারত কা টিঁয়া দিলা? টিঁয়া ইবা ওই মেডিকেলর দান বাক্সত আনা দিবা। কে মেডিকেল ইন মাজার না? উন দান বাক্সত দিলে তো ফইলে ডাক্তর অলে খাই ফেলাইবো। বুইজ্জো? সরকারে দেদ্দে এগুন তুয়াই ফাইতে কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না? কিন্তু আজিয়া মাজারত দরবারত টিঁয়া দিয়ো দে, মইষ দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিঁয়ার। চট্টগ্রাম মেডিকেলর মইধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতর কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরে। এহন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আইয়্যোন। আজি আঁরার লই মস্কারি গরর তোরা। গাউসে পাক রদিয়াল্লাহু তাআলা আনহু, অলিকুল শিরোমণি ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহু। অলি আল্লাহর হতা কোরআন হাদিসে ন থাইলে আঁরা ন হইতাম দেরি। আল্লায় কোরআনত দলিল গরি কি দেন? আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু হবে, অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লাহর নাই যেন, অলি আল্লাহর সাথে যার সম্পর্ক রেখেছে তারও নাই। এক্কান বড় গরি হঅ না, তারারও নাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার মি ফাআরর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুরতরি। ক মাস হইলাম দে? 6 মাস। দাতা মানে দেনেওয়ালা। ইবারে মাইনষে কিছু সাহাইয্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, অনুয়াইদ্দে না? ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো? দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যায়গই। দানর দ্বারা বলা মুসিবত, আর সদকাতু তারুদ্দুল বলা। সদকার দ্বারা বলা মুসিবত যায়গই। এইল্লা এক্কান এই কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্ষি, জিন, ভূত, এন্ডে বেগ্গুনর ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি। হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ হন না। ইয়ান হনে দিয়ে দে, ইয়ান কি?